안녕하세요. 충남 태안한빛부동산입니다. 오늘은 만리포해수욕장 방면 갯벌바다가 보이고 산 아래 남향에 올수리된 촌집과 넓은 텃밭을 소개해드리겠습니다. 태안터미널에서 차량으로 20분 거리이고 만리포해수욕장 방면 32번 국도에서 1km 지점에 위치합니다. 갯벌바다가 직선 700m 거리로 보이고 만리포해수욕장과 모항항 및 천리포수목원이 차량으로 10분 거리입니다. 조용한 시골마을 산 아래 남향 형태이고 서까래와 마루가 깔끔하게 잘 정리되어 있으며 올수리된 미등기 촌집입니다. 소원면소재지가 3km 거리에 있어 생활하시는데 큰 불편함은 없겠습니다. 한옥식 목구조이고 방 셋, 욕실 둘, 거실, 주방, 창고 구조이며 외부에 컨테이너 농막과 창고가 설치되어 있습니다. 정원 앞 작은 연못이 정갈하게 잘 만들어져 있습니다.
난방은 기름 보일러이고 음용수는 상수도이며 지하수도 설치되어 있습니다.